ކުލައިން ހިތްހަމަ ޖައްސުވާ ފޮޅެނި މަލެއް. ޝަޔަމް، ދަތުރު ގޮސްގެން އުޅެލުމުން ހާދަ ހިތްހަމަޖެހޭ ދޯ؟ މޫދަށް އެރި އުޅުމަކީ ހާދަ ހިތްހަމަޖެހޭ ކަމެކޭ ދޯ؟ އާ، ވަރަށް ރަނގަޅު ވާހަކައެއް ތިބުނީ. އެއީ ވަރަށް އުފާވާ ކަމެއް. އަދި އެނގޭތަ، ކަނޑު އަޑީގެ މަންޒަރަކީވެސް ހާދަ ރީތި ހިތްގައިމު މަންޒަރެކޭ. އެހެންވީމާ، މިފަހަރު ކަނޑު އަޑީގެ މަންޒަރު ބަލާލަން ޔޫކޭޖީ ބީގެ ކުދިންނާ އެކު ގޮސްލަން ހިނގާ. ޔޫކޭޖީ ބީގެ އައިޓަމް ކަނޑު އަޑީގެ ރީތިކަން ބައްލަވާލައްވާ. މި ޑްރާމާއިން ފެނިގެން ދާނީ ސްކޫލް ފީލްޑް ޓްރިޕެއްގަ ފަރުބަލަން ދާ މަންޒަރު. ކޮބާ ކުދިން؟ ފަރުބަލާލަން ދާން ކުދިން ގެނައީ ކޯއްޗެއް؟ ލޫޠް ގެނައީ މާސްކެއް. ބިލާލް ގެނައީ ފިންސެއް. އަޅޭ، ޒައިދު އެއްވެސް އެއްޗެއް ނުގެނެވޭ. ދެން ކިހިނެއް ކަނޑު އަޑި ބަލާނީ؟ ކައިނާ ގެނައި ދެ މާސްކާ ދެ ފިންސު ވެސް. ކައިނާ ދީފަ އަނާ އެކަތި ޝެއާކޮށްލަން. ކައިނާ ހާދަ ރަނގަޅޭ. ޖަޒާކިއްލާ ޚައިރަން. ކޮބާ ކުދިން؟ މިހާރު މިއޮތީ އާދެވިފަ. އަވަހަށް ހުރިހާ ކުދިން މާސްކްތައް އަޅައިގެން ފުންމާލަން ތައްޔާރުވެލާ. ކޮބާ ހުރިހާ ކުދިން މިހާރު ތައްޔާރުތަ؟ ލައްބަ ޓީޗާ. ހުރިހާ ކުދިން އަވަހަށް ފުންމާލަމާ ހިނގާ. އެކެއް، ދޭއް، ތިނެއް، ފުންމާލާ. މޫދު އަޑި ހާދަ ރީއްޗޭ. އާ އައިޝާ، ބަލާބަ އެހެރީ ރީތި މަސްތަކެއް. މަސްތައް ހާދަހާ ރީއްޗޭ. އަސްލުވެސް ހާދަހާ ވާ ރީއްޗޭ. ލޫޠް، އެހުރަ މުރަކަތައް ކައިރި އެހުރީ ކޯޗެއް؟ އެއީ މީހުން ބޮއެފަ އުކާފަ ހުރި ދަޅުތައް. ހިނގާ ދަޅުތައް ދުރަށްލަމާ. އާ، ދުރަށްލަމާ ހިނގާ. އޭރުންނު މިހިރަ ރީތި މުރަކަތަކުގެ ނަލަކަން ވެސް ފެންނާނީ. ބަލާބަ މިހިރަ ރީތި ކަޅުކުލައިގެ އެންދެރި ގަސް ވެސް. އާ، ހާދަ ޗާލޭ ދޯ. އެކަމް އެންދެރި ގަސް ކައިރީގައި އޮތީ ބޮޑު ފެން ހުސްކުރި ފުޅިއެއްނު ވެއްޓިފަ. އެ ފުޅި ނަގަމާ ހިނގާ، އޭރުން އެ ގަހަށް ނޭވާލެވޭނީ. އެކޮޅުން އަދި އެއްވެލާ އެބަ ފެނޭ. ހީވަނީ އެއްވެލާއަށް ނާދެވިގެން އުޅޭހެން. އޭ، އެކޮޅުން އެބަ ފެނޭ ވެލާ ކައިރިއަށް ޑައިވް ކުރާ މީހެއް ވެސް. ޑައިވް ކުރާ މީހާ ވެލާ ކައިރިއަށް ކީއްތޭ ކުރަނީ؟ ހީވަނީ އެ ވެލާ އެއޮތީ ދަޅެއްގަ ތާށިވެފަހެން. އަޅޭ، ހާދަ ދެރައޭ. މޫދަށް ދާގަނޑު ކަހަލަ އެއްޗެއްސަށް އަޅާތީ މޫދުގަ އުޅޭ އެއްޗެއްސަށް ވަރަށް ގެއްލުން ލިބޭނެ ދޯ. ހިނގާ ދާން އެ ވެލާ ސަލާމަތް ކުރެވޭތޯ ބަލަން. އާ، ހިނގާ ދާން މި ދާ ނައްޓުވާލެވޭތޯ. ބޭބޭ، އަޅުގަނޑުމެން މިއައީ މި ދާގަނޑު ނައްޓާލަދޭން އެހީވާން. އެހެންތަ؟ އެހެންވީއިރު މި ދާގަނޑު ކުޑަކޮށް މައްޗަށް އުފުލާލަދީބަ. އާ ބޭބޭ، މިހާރު ދާގަނޑު މިއޮތް ނައްޓާލެވުނީ. ތިކުދިން ހާދަ ރަނގަޅޭ. ޖަޒާކައްލާހު ޚައިރަން. ކުދިންނޭ، ހިނގާބަ އަދި ކުޑަކޮށް ބޭރަށް ފީނާލަމާ. ވަރަށް ރީތި މުރަކަތަކާ މޫދު ވިނަވެސް ހުންނާނެ. އާދެބަ، ނިކަން މިހިރަ ތަނަށް. އޭރުން ފެންނާނެ މާ ރީތި މަސްތައް. ބިލާލް، ބަލާބަ އެހެރަ ބޭބެ ކުރާ ކަމެއް. ގޯންޏަކަށް އެހެރަ މުރަކަތައް އަޅަނީ. ހިނގާ ބާރަށް ފަތާފަ އެ ބޭބެ ކާރިއަށް ދަމާ. ބޭބެ، ތިހެން ނުހަދާ. ތިހެން ހެދީމަ މިހިރަ ރީތި ފަރުތައް ހަލާކުވަނީނު. ކޮއްކޮމެންނޭ، ބޭބެގެ ދަރިފުޅު ގެންގުޅޭ މަސްތެންކަ މުރުކަކޮޅެއް ބޭނުންވެގެން އުޅޭތީ މިކަން މި ކުރެވުނީ. ބޭބެ، މަސް ވިއްކާ ފިހާރަތަކުގަ ހުންނާނެ. ޓޭންގަލްވާން އެއްޗިސް ހޯދަން ވާނީ ފިހާރަތަކުން. އާ، ބޭބެއަށްވެސް ވިސްނާނުލެވުނީ. ބޭބެއަށް މާފް ކުރޭ. ތި ހާދަ ރަނގަޅު ކުދިންކޮޅެކޭ. އިންޝާﷲ ދެން ބޭބެ ދުވަހަކުވެސް މިކަހަލަ ކަމެއް ނުކުރާނެ. ދެން ހިނގާ އެހެން ދިމާލަކަށް ދަމާ. ހުރިހާ ކުދިން އެހެރަ ގަލާ ދިމާލަށް ބަލާލަބަ. ގަލުގެ ފަހަތަށް ވަންނަން އެދާ ކަށިތަކެއް ލީ މަސް އެބަ ފެނޭތަ؟ އާ، އާ. ހާދަ ބައިވަރު ކައްޓެކޭ މަހުގެ ހުރީ. އެހެން މަސްތަކާ ވަރަށް ތަފާތު މަހެއް ދޯ؟ އަނެއްކާ އެއީ ކޮންކަހަލަ މަހެއްބާ؟ މިދިމާލަށް އާދެބަ. ހާދަހާވާ ރީއްޗޭ ދޯ؟ ސުބްޙާނަﷲ. އެކި ވައްތަރުގެ ތަފާތު މޫދު ވިނަތައް ވެސް އެބަހުރި ދޯ؟ އާ، އެކަމް އެ ވިނަތަކުގެ ތެރެއިން ބައެއް ވިނަތައް އެހެރަ މަރުވަނީ. އާ، ވިނަތަކުގެ ތެރޭގަ އެހެރީ ނެޕީއާ ދޮންކެޔޮތައްތާ ތަފާތު ކުނިބުނި. ހާދަ ދެރައޭ ދޯ؟ އެއްޗެހި ނަގާފަ އަޅާނެ އެއްޗެއް ލިބޭނެ ނަމަ ދޯ؟ އާނ، ފަހަރެއްގަ ފެނިދާނެ ކޮތަޅެއްވެސް މިތާ އަދިން. ޒިވާ، އެދިމާލުން އެ ފެންނަނީ ކީއްކުރަން އުޅޭ ބައެއްތަ؟ ހިނގާ އެދިމާލަށް ފީނާލަން، އެމީހުން ކީއްތޯ ކުރަނީ ބަލަން. ބޭބެ، ބޭބެ، ބޭބެ ހާދަ ބުރަކޮށް ކީއްކޮށްލަނީ؟ ބޭބެމެން މިއުޅެނީ މި މުރަކަތަކުގަ އެލިފަ ހުރި ކޮތަޅުތައް ނައްޓަން. މިހިރަ ރީތި މުރަކަތަކުގަ ކޮތަޅު އެޅި މުޅި މުރަކަތައް މިވަނީ ހަލާކުވެފަ. އަޅޭ، ކީއްވެތަ ކުދިން މޫދަށް ކުނިއަޅަނީ ދޯ؟ މިހާ ރީތި ރީތި މަސްތަކާ، ވެލާތަކާ، މުރަކަތަކާ ހުންނަ އިރު، ޕްލާސްޓިކުން ކިހާ ގެއްލުމެއް ވާނެ ދޯ؟ އާ ޒައިން، ފަރުތައް ހިމާޔަތް ކުރަމާ އެންމެން އެކުއެކީ ކިޔާފަ، ކިހާ ބައިވަރު ޕޯސްޓަރތަކާ އެއްޗިހި ހަދާފަ ހުންނަނީ. އެކަމު މި ހުންނަނީ ނެޕީއާ ފުޅިކަހަލަ އެއްޗިސް މިތާ. ކިހާ ދެރަ. އާ، އެންމެން އެއްކޮށް މަސައްކަތްކޮށްގެން ނޫނީ މި ރީތި ފަރުތަކެއް ހިމާޔަތެއް ނުކުރެވޭނެ. އެހެންވީމާ، މިއަދުން ފެށިގެން ކޮންމެ ކުއްޖަކުވެސް އެކުއްޖެއްގެ ޒިންމާ އަދާކުރަމާ ހިނގާ. ކުނި ފެނިއްޖެއްޔާ ނަގާ ކުދިންތަކަކަށް ވަމާ ހިނގާ. ރީތިކަން އަޖައިބުވާހާ ނަލަ ފަރުތަކެއް އަހަރުމެން ވަށައިގެން އޮތުމަކީ ހާދަ ބޮޑު ނިޢުމަތެކޭ. އަލްޙަމްދުލިއްލާހް. މި ނިޢުމަތަށް ޝުކުރުވެރިވާން އަހަރުމެންނަށް ކުރެވޭނެ އެންމެ ބޮޑު ކަމަކީ ފަރުތައް ހިމާޔަތްކުރުން. އެހެންވީމަ، ހުރިހާ ކުދިން ވެސް ހިނގާ ބިލާލް ބުނި ގޮތަށް ކަންތައް ކުރަމާ. ބަލާބަލަ، އެއޮތީވެސް ކޮތަޅެއް ވެއްޓިފަ. ހިނގާ ކޮތަޅު ނަގަމާ. އާ، ތި ކޮތަޅަށް ހިނގާ ކުނިތައް ހޮވާފަ އަޅަން. އާ، އޭރުން ކަނޑު އަޑީގެ ރީތިކަން ވެސް ފެންނާނީ. ކުދިންނޭ، އަހަރުމެން ވާންވާނެ މި ނިޢުމަތްތަކަށް ޝުކުރުވެރިވާ ބަޔަކަށް. އަދި މި ޤުދުރަތީ ރީތިކަމަށް ކުޑަނަމަވެސް ގެއްލުމެއް ނުދީ ހިމާޔަތް ކުރުމަކީ އަހަރުމެން ހުރިހާ އެންމެން ކޮންމެހެންވެސް ކުރަން ޖެހޭނެ ކަމެއް. ދަމާ ހިނގާށޭ އެކުގާ ބަލާލަން، ވިލާއި ކަނޑުނު ޒީނަތްވެފާ. ތަފާތު ފަށަލައިގާ ވީ އަޖައިބެއް، އެހާމެ ހިތްގައިމޭ ނަލަވެފަ. އޯ މީ އަޖައިބެއް ފެނި އުފާދޭ، ޤުދުރަތީ މަންޒަރު ފެނިފާ ހިތް ފުރިދާނެ. ދަމާ ހިނގާ، ދަމާ ހިނގާށޭ އެކުގާ ބަލާލަން. ވިލާއި ކަނޑު ނޫ ޒީނަތްވެފަ. މަހާމެ ހިނދޭ ތާޒާ ދިރުންތަކެއް ވަށައިގެންވާ. ގަހާއި އެއްފަދައިން ވާ ހެދޭ މުރަކަ ބަގީޗާގާ. މަހާމެ ހިނދޭ ތާޒާ ދިރުންތަކެއް ވަށައިގެންވާ. ގަހާއި އެއްފަދައިން ވާ ހެދޭ މުރަކަ ބަގީޗާގާ. ރީތި ޗާލު ފަރުތަކޭ މި ފެނިފަ ހިތް ފުރިގެންދާހާ ވާނެ ނޫހެއް. ދަމާ ހިނގާ، ދަމާ ހިނގާށޭ އެކުގާ ބަލާލަން. ވިލާއި ކަނޑު ނޫ ޒީނަތްވެފަ. ތަފާތު ކުލަތައް ލިބިވާ އެކުދި މަހޭ ވަށައިގެންވާ. އުޅޭ ގޮތޭ މިނިވަންކަން މަތީ އުފާވޭ އެކުއެކުގާ. ތަފާތު ކުލަތައް ލިބިވާ އެކުދި މަހޭ ވަށައިގެންވާ. އުޅޭ ގޮތޭ މިނިވަންކަން މަތީ އުފާވޭ އެކުއެކުގާ. ވީ ހިމާޔަތް ދީ ސަލާމަތް ވާނެޔޭ ވެލަޔާ ކަހަނބާ ކޯމަސް ހިމަނަން. ދަމާ ހިނގާ. އުކާލެވޭ ކުނިބުނިތައް ޕްލާސްޓިކާއި ފުޅިދަޅުތައް ގަލާއި ވެލި ނެގުމުން ވެސް ހަލާކުވާނެޔޭ ފަރުތައް. އުކާލެވޭ ކުނިބުނިތައް ޕްލާސްޓިކާއި ފުޅިދަޅުތައް ގަލާއި ވެލި ނެގުމުން ވެސް ހަލާކުވާނެޔޭ ފަރުތައް. ނުހިނގަމާހޭ ފަރުމަތީގަ ބޮލިހިލަން ގާތައް ފުރޮޅާލަން ވާނެ. ދަމާ ހިނގާ، ދަމާ ހިނގާށޭ އެކުގާ ބަލާލަން. ވިލާއި ކަނޑު ނޫ ޒީނަތްވެފަ. މި ރީތިކަން މުޅި ދުނިޔެ ފަވާލެވޭ މި ރާއްޖޭގަ. ނެތޭ މިފަދަ ވަނައެއް މި ބިންމަތިން އެހެން ތަނުގަ. މި ރީތިކަން މުޅި ދުނިޔެ ފަވާލެވޭ މި ރާއްޖޭގަ. ނެތޭ މިފަދަ ވަނައެއް މި ބިންމަތިން އެހެން ތަނުގަ. މި ޚަޒާނާ މުތުގެ ރަންވީ މާދަމާ ޖީލަށް ރައްކާތެރިކޮށްދޭންވާ. ދަމާ ހިނގާށޭ އެކުގާ ބަލާލަން. ވިލާއި ކަނޑު ނޫ ޒީނަތްވެފަ. ތަފާތު ފަށަލައިގާ ވީ އަޖައިބެއް. އެހާމެ ހިތްގައިމޭ ނަލަވެފަ. އޯ މީ އަޖައިބެއް ފެނި އުފާދޭ، ޤުދުރަތީ މަންޒަރު ފެނިފާ ހިތް ފުރިދާނެ. ދަމާ ހިނގާ، ދަމާ ހިނގާށޭ އެކުގާ ބަލާލަން. ވިލާއި ކަނޑު ނޫ ޒީނަތްވެފަ.